디스크는 수술하지 말랬는데 무조건 참을 수도 없고 네. 이래서 이제 우리가 개발된 게 비수술적 치료들이 다양하게 많이 나오는 겁니다. 의사들이 그래서 그냥 환자들 납둘 수 없으니까 약만 줄 수 없으니까 뭔가 덜 아프게 해드리자라고 하는 것들이 이제 다양한 비수술적 치료를 중력을 이용해서 디스크를 고치고 있어요. 중력이요? 자, 네, 이게 직립보행 하잖아요. 네. 그래서 중력 영향 때문에 디스크가 망가지고 튀어나오고 그런단 말이에요. 우리가 예를 들어서 우주선을 타고 우주로 날아가면 키들이 점점 커져요. 왜 그러냐면 운전 상태 되면 그렇죠. 디스크 압력이 없어지기 때문에 높이가 벌어지는 거예요. 그래서 키가 커지고 그렇게 되면 디스크가 튀어나온 부위가 안으로 점점 들어갈 수 있겠죠. 그 원리를 이용해서 무중력 로봇 감압기라는 치료가 있는데 견인보다 한 단계 더 나아간 치료네요. 그렇죠. 견인은 그러니까 단순히 당기는 건데 그 로봇 감압기에 앉아있기만 하면 디스크에 조준해서 압력을 부분적으로 무중력을 만드는 거예요. 그러면 튀어나온 디스크가 제자리에 들어갈 수 있도록 도와주고요. 무중력 상태 되면 혈액순환이 좋아지면서 디스크의 고유의 잘 치유 능력을 도와주는 치료.